హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన వీడియోలో కాగడా మల్లి పువ్వులు ఎక్కువగా రావాలంటే ఏం జాగ్రత్తలు తీసుకున్నానో మీకు చూపించబోతున్నాను. ఇవి మొత్తం కూడా మా పెరట్లో పూసిన కాగడా మల్లి పువ్వులండి. చూసారు కదా, ప్రతి కొమ్మకి కూడా పువ్వులు వచ్చేసాయి. పూత బాగా రావడానికి మరియు మొక్క కూడా ఆరోగ్యంగా పెరగడానికి ఈసారి నేను పుల్ల మజ్జిగని స్ప్రే చేశాను. సీజన్ స్టార్ట్ అవ్వకముందు ఒకసారి పుల్ల మజ్జిగ వాడి చూశాను. పుల్ల మజ్జిగ వల్ల ఎలాంటి ఉపయోగాలు ఉంటాయో నేను ఇంతకుముందు వీడియోలో కూడా చూపించాను. ఈసారి నేను ఈ కాగడా మల్లి మొక్కల మీద స్ప్రే చేసి చూశాను. దాని రిజల్ట్ అద్భుతంగా వచ్చింది. ఇది స్ప్రే చేయడం వల్ల పురుగులు లాంటివి చనిపోవడమే కాకుండా మొక్క ఆరోగ్యంగా పెరగడం, దాని ద్వారా పూత బాగా రావడం కూడా జరిగింది. ఇంతకుముందు ఈ ద్రావణాన్ని నేను కూరగాయ మొక్కలకి వాడి చూశాను, కానీ ఫస్ట్ టైము కాగడా మల్లెలకి వాడాను అనమాట. అయితే ఈ ద్రావణాన్ని వాడే ముందు మొక్కల్ని ముందుగా ఈ పూత అయిపోయి ఖాళీగా ఉంటాయి చూసారు కదా గెలలు, వీటిని కట్ చేసుకోవాలి. ఈ పూత అయిపోయిన గుత్తుల్ని, ఎండు కొమ్మల్ని, ముదురు ఆకుల్ని మొత్తాన్ని కట్ చేసుకుంటే చిగుర్లు బాగా వస్తాయి. ఆ చిగుర్ల ద్వారా కొత్తగా గెలలు పుట్టుకొస్తాయి. మొక్క అనేది బలంగా ఆరోగ్యంగా ఉంటే అది చిన్న మొక్క అయినా సరే, పూత చూసారా ఎలా పుట్టుకొచ్చిందో, ఇలా ప్రతి ఆకుకి కూడా పూత వచ్చేస్తుంది. కాగడా మల్లిలో మొక్కలో ఉన్న ప్రత్యేకత ఏంటంటే, ఒక్కసారి పూత మొదలైన తర్వాత సీజన్ మొత్తం కూడా ఇలా పూత వస్తూనే ఉంటుంది. దీని గ్రోత్ కూడా చాలా ఫాస్ట్గా ఉంటుంది. కాబట్టి మొక్క కోసం మనం చేయాల్సిందల్లా ఏంటంటే, ఇది పెరగడానికి తగుమాత్రం స్థలాన్ని కేటాయించగలిగితే చాలా గుబురుగా ఏపుగా పెరుగుతుంది. దీంట్లోనే 2 రకాల పువ్వులు ఉన్నాయి. ఒకటి పొడవు కాగడా మల్లి అయితే, ఒకటి రౌండ్గా మల్లె మొగ్గల్లాగా ఉండే కాగడా మల్లి అనమాట. ఈ 2 కూడా బాగా పూత వస్తాయి. అయితే మొక్కలు మొత్తం కూడా ఒకేసారి పూతకు రాకుండా కొన్ని మొక్కల్ని, కొమ్మల్ని సగంగా కత్తిరించుకొని కొంత గ్యాప్ ఉంచుకుని, అంటే 15 నుంచి 20 రోజుల పాటు ఆగి ఆ తర్వాత మిగతా భాగాన్ని కట్ చేసుకుంటే ఒకవైపు పువ్వులు రావడం మొదలయ్యి అవి అయిపోయే టైంకి రెండో వైపు కూడా మనకి అందుబాటులోకి వస్తాయి. దీనివల్ల ఒకేసారి పెద్ద మొత్తంలో పువ్వులన్నీ తీసుకోవడం కాకుండా ఎక్కువ టైంలో రోజువారీగా పువ్వుల్ని మనం పొందవచ్చు. మల్లెల సీజన్ మొదలయ్యే వరకు, అంటే కనీసం మార్చి నెల వరకు కూడా వీటిని మనం విరివిగా పొందవచ్చు. అయితే పూసిన పువ్వుల్ని ఎప్పటికప్పుడు మనం కోసేసుకుంటూ ఉండాలి. లేదంటే ఇలా ఎక్కువగా ఒత్తుగా ఒకే చోట పూసేటప్పుడు మొగ్గలు మాడిపోయే ప్రమాదం ఉంది. ఇలా గుబురుగా ఉన్న పువ్వులు ఒకే చోట ఉన్నప్పుడు, ఒకేసారి విచ్చుకున్నప్పుడు వాటిని మనం కోయకుండా వదిలేస్తే చిన్న మొగ్గలు గాలి వెలుతురు తగలక ఎండిపోయే ప్రమాదం ఉంది. కాబట్టి ఎప్పటికప్పుడు పువ్వుల్ని కోసేసుకుంటేనే మంచిది. ఇవి అందం కోసమే కాకుండా అలంకరణ కోసం కూడా ఎక్కువగా మహిళలు ఉపయోగిస్తారు. కాబట్టి వీటికి మార్కెట్లో మంచి డిమాండ్ ఉంది. పైగా ఇవి ఆగస్టు నుంచి దాదాపుగా మార్చి నెలాఖరు వరకు కూడా పూత వస్తూనే ఉంటుంది వీటికి. కాబట్టి ఏమాత్రం స్థలం ఉన్నా ఇంటి దగ్గర పెంచుకోవచ్చు. అంత స్పేస్ లేదు అనుకున్న వాళ్ళు కుండీల్లో అయినా సరే ఈజీగా పెంచుకోవచ్చు. ఈ మొక్కల్ని నాటుకొని దాదాపుగా 4 సంవత్సరాలు అవుతుంది. ఈ 4 సంవత్సరాల నుంచి కూడా వీటి నుంచి కొత్త మొక్కలు చాలా వచ్చాయి. వాటి నుంచి ఇవి పెరుగుతూ ఉన్నాయి. పూత అయిపోగానే ఎప్పటికప్పుడు కొమ్మలు కత్తిరించేసుకోవడం వల్ల ఇవి ట్రిమ్ అవుతాయి. దానివల్ల ఎక్కువ స్పేస్ ఆక్రమించకుండా ఉంటాయి. ప్లస్ ఆ కొమ్మ కత్తిరించిన ప్రతి చోట కూడా చిగుర్లు వచ్చి ఇలా గుబురుగా పువ్వులు వస్తాయి. చూసారు కదా, ఆకుకి కూడా కొమ్మలకి, ప్రతి కొమ్మకి మొగ్గలు ఎలా వచ్చాయో ఇవి కూడా గెలలుగా వస్తాయి. పైగా ఈ పువ్వులు అనేవి ప్రతిరోజు కోసుకోవచ్చు. ఏ రోజు పువ్వులు ఆ రోజే కోసుకోవాలన్నమాట. మరి పువ్వులు ఇంత బాగా వచ్చినప్పుడు తెగుళ్ళు కూడా చాలా ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. కాబట్టి మధ్యలో వేప కషాయం, పుల్ల మజ్జిగ ద్రావణం ఇస్తూ ఉండాలి. దానివల్ల పూత బాగా పెరుగుతుంది, ఆరోగ్యంగాను ఉంటుంది, తెగుళ్ళ బారిన పడకుండాను ఉంటుంది. వీటిలో కొన్ని పువ్వుల్ని ఇలా మాల కట్టాను. సో ఫ్రెండ్స్, చూసారు కదండి వీడియో.
ఈరోజు మన వీడియో ఇది. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని చూడాలంటే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరోసారి మరో వీడియోతో మళ్ళీ కలుద్దాం.